쨍! 얼음공주 눈꽃핑 어? 샤샤핑은 빙수 안 좋아해? 빙수를 보니까 눈꽃핑이 보고 싶었어, 샤씨 눈꽃핑하고 친했어, 보실? 어떡해? 눈꽃핑은 차가운 얼음공주라 우리한테는 오지도 않았잖아 응! 내 친구 눈꽃핑은 그렇게 차가운 애가 아니야, 샤샤! 우아하하하하 나 친구 생긴 거 처음이야, 눈꽃 어? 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 내가 널 다치게 했어 가까이 오지마, 눈꽃 우린 친구가 될 수 없어 난 혼자가 어울려, 눈꽃 우아하하하하 너? 고마워 우아하하 넌?